ถ้าทุกๆ คนเห็นคือกันเนาะ เห็นสรรพสิ่ง คำว่าสรรพสิ่งนี่รวมเบิด ทั้งคน ทั้งภูเขา ต้นไม้ สายน้ำ ดิน ฟ้า อากาศ ฝน ทุกสิ่งเลยล่ะ ทุกสรรพสิ่งเลย แม้กระทั่งรูปกายของเอง ใจของเจ้าของเอง เป็นแค่สิ่งใดสิ่งหนึ่งเกิดขึ้น เคลื่อนไหวไป แล้วก็แตกดับเป็นธรรมดา เห็นสิ่งทั้งหลายทั้งปวง มีความเกิดขึ้นเป็นธรรมดา สิ่งนั้นก็ต้องแตกดับเป็นธรรมดา เสื่อมสลายเป็นธรรมดา ทั้งเบิด แม้กระทั่งความคิดเจ้าของเองก็ยังบ่คงที่ ความคิดเฮาเองก็บ่คงที่ นี่ตัวสำคัญเลยล่ะบัดนี้ มีความเกิดขึ้น มีความคิดเรื่องนั้น เดี๋ยวก็เปลี่ยนเรื่องคิด เดี๋ยวก็เปลี่ยนเรื่องคิด คิดเรื่องนั้น คิดเรื่องนี้ คิดเรื่องนั้นไปเรื่อย ถ้าเฮาเห็น ภายในก็คือใจเฮาเอง เห็นความคิดก็ยังบ่เที่ยง บ่จีรัง บ่แช่อยู่ ทางนอกก็เหมือนกัน ยิ่งทางนอกเนี่ย หังเห็นง่าย เห็นการพบ เห็นการจาก เห็นการเกิด เห็นการตายของผู้อื่นคือกัน เห็นดินฟ้าอากาศแปรปรวน บ่จีรังยั่งยืน บ่คงที่ บางปีชั่วดินฟ้าอากาศ บางปีก็แล้ง บางปีก็ฝนหลาย นี่ก็คือความบ่จีรังยั่งยืน เห็นคนเกิด เห็นคนตาย เห็นคนเกิดเสมอกันอยู่ เกิดเนี่ยคือกัน แต่ว่าตาย ตายบ่คือกัน บางคนก็ตายน้อย บางคนก็ตายปานกลาง บางคนก็ตายเฒ่า เนี่ย แต่ตายเหมือนกัน เห็นเกิด เห็นดับ เห็นทุกสรรพสิ่งทั้งหลายทั้งปวง บ่จีรังยั่งยืน บ่คงที่ บ่เป็นไปดังใจที่เฮาอยากให้มันเป็น คำว่าความเบื่อหน่ายคลายกำหนัด เกิดดับขึ้นพร้อมกันเลยเด้ คำว่านิพพิทาญาณ เพิ่นแปลว่าเบื่อหน่ายคลายกำหนัดในความยินดี ที่จริงมันเป็นคำเว้าที่นำมาเพื่อสิให้นัยยะในการเห็น ในการรู้ซื่อๆ เด้ ที่จริงรู้ปุ๊บ เกิดดับพร้อมกัน มันบ่เอาเลยเด้ มันบ่เอา มันบ่คิดปรุงแต่งเลย เพราะว่ามันเห็นมาโดยความรู้ต่างๆ ที่สะสมไว้แล้ว เวลามันสิเป็นพับทีเดียวเลย บ่มีการเอาเข้า บ่มีการเอาออก บ่มีสิ่ง บ่ว่าสิเป็นรูป บุคคล สัตว์ สิ่งของ รส กลิ่น เสียง หยังต่างๆ บ่มีการนำเข้ามาคิด แล้วบ่มีการเอาออกอีก เอิ้นว่านิพพิทาญาณ บ่เอารูป รส กลิ่น เสียง สัมผัสทางกายนำเข้ามาคิดเลย นั่นแหละ บ่เอาเข้า แล้วก็บ่มีอิหยังเอาออกพร้อม นั่นแหละ จั่งว่าแต่ละคนถ้าถึงจุดนี้ได้แล้ว คำว่านิพพิทาญาณน่ะ ที่จริงบ่มีความรู้สึกหยัง แต่ว่าเพิ่นให้ศัพท์ เพื่อให้เกิดก่อความเข้าใจซื่อๆ ทุกคนฝึกหัดตัวเองไป โลกซุมื้อนี่มัน ถ้าสิเว้าติดตลกแหน่จักหน่อยเนาะ อเมริกานี่แย่งความเป็นเจ้าจักรวาลเนาะ จีนนี่แย่งความเป็นเจ้ายุทธภพ คือความเป็นใหญ่ในยุทธภพ ไทยแย่งหยัง แย่งผัวแย่งเมีย กับแย่งมูลมรดกกัน กับแย่งว่ากูเก่ง เท่านี้ นี่ไทยอยู่จั่งซี้ล่ะ จั่งซั้น ถ้าเว้าเรื่องพระเด้ พม่านักอภิธรรม พม่านักอภิธรรม ลาวนักวินัย ไทยนักบาตร แย่งกันกิน แม่นบ่ตาสิน จั่งซั้น สิพวกเฮาฝึกหัดการเริ่มต้นตั้งแต่การให้ทาน ก็เพื่อสิสละความเห็นแก่ตัว ในความอยากได้ ในความอยากเป็นเด้ บ่แม่นให้ทานเพื่อความอยากได้ เพื่อความอยากเป็นเด้ เรียกว่าให้ทานเพิ่มทุกข์ แลกของนั่นเอง ให้ทานเงิน 100 หนึ่ง 200 หรือเท่าใดก็ซ่าง ส่วนมากสิมีแต่ให้ทานเพิ่มทุกข์ โดยการขอ อธิษฐานขอ นึกเอา สาธุเด้อผู้ข้า พ้นจากทุกข์จากยาก ให้ร่ำรวยถูกหวยลอตเตอรี่ รางวัลที่ 1 แจ็คพอตก็ว่าไป แล้วก็ให้ปราศจากโรคภัยไข้เจ็บ ให้ลูกให้หลาน หรือให้ตัวเองสอบได้นั่นเป็นนี่ นี่ มันก็เลยบ่ฮู้จักว่า เห็นทุกข์แล้วสิเห็นธรรม หรือสิเห็นความจริง เห็นแบบใด บ่ มันบ่เห็น เห็นแต่ความอยากได้ อยากมี อยากเป็น เห็นแก่ตัว นั่นแหละ คนเฮาก็เลยเป็นทุกข์ เพราะว่าเฮาดิ้นรนขวนขวายความสมหวัง ความสมหวัง แต่ว่าบ่ได้เห็นสิ่งที่มันเลยความสมหวังไป คือความบ่จีรังยั่งยืน กับความแตกดับ ความตาย นี่เลยความสมหวังไป แม้นอยู่ในระหว่างบ่สมหวังก็ซ่าง ก็อยู่ในความแตกดับ ความเสื่อมสลาย ความบ่จีรังยั่งยืนนั่นเอง อย่าลืมว่าทุกคนนั่นน่ะ แม้นเจ้าสิรวยก็ช่าง ความทุกข์ก็เกิดกับคนรวยได้ จนก็ช่าง ความทุกข์ก็เกิดกับคนจนได้ และรวยและจนบัดนี้ สุขก็เกิดได้ ทั้งคนรวยและคนจน ทีนี้ทั้งคนรวยและคนจน สามารถเข้าถึงมรรคผลนิพพานเสมอกัน นี่บ่ได้แบ่งบ่ได้แยกนะ คนรวยและคนจนมีสติปัญญาในการที่เห็นความบ่จีรังยั่งยืนของโลกได้เหมือนกัน คำว่าของโลกก็ของเบิดนั่นแหละ ทั้งคน ทั้งสัตว์ ทั้งต้นไม้ ทั้งน้ำ ทั้งดินฟ้าอากาศ แห้งแล้ง หรือซุ่มเย็น หรือน้ำท่วม น้ำบ่ท่วม นั่นแหละ สุดท้ายก็ทุกคนเห็นคนเกิดคือกันเด้ เห็นคนป่วยคือกันอีก แล้วก็เห็นคนตายคือกันเนาะ แต่ส่วนมากมันบ่เห็นเจ้าของตาย บ่เห็นเจ้าของตาย เห็นแต่ผู้อื่นตาย เวลาเฮาเห็นผู้อื่นตาย หรือญาติๆ ของเขายัง เฮาไปงานเขา เฮาสิปลอบใจเขาเด้ เออ ทำใจเด้อ บ่มีหยังดอก ผู้ใดก็เกิดมาตายหั่นแหละ นี่เว้าธรรมดา ธรรมดา คือเพียงมันบ่มีความสูญเสียอิหยัง เพราะมันบ่ได้สูญเสีย บัดทีนี้ญาติเจ้าของตาย สมมุติว่าลูกเจ้าของตายบัดนี้ ไห้อยู่ว่าซั่นเนาะ นั่นแหละ เพราะความบ่เห็น บ่ยอมรับความเกิดกับความตาย บ่ยอมรับว่าตัวเองกำลังยึดหยัง ถ้าผู้ใดเห็นทุกข์ผู้นั้นจึงสิเห็นความจริง คำว่าผู้ใดเห็นทุกข์ผู้นั้นเห็นธรรม ธรรมแปลว่าความจริง ความจริงที่เฮาเกิดมาต้องพบกับความบ่จีรังยั่งยืน ความจริงที่เฮาเกิดมาต้องทุกข์เพราะความดิ้นรนขวนขวาย ความจริงที่เฮาต้องสูญเสียสิ่งที่มี คนบ่เห็นตรงนี้ มันเลยบ่ได้เห็นความจริง มันเลยบ่อาจสามารถยอมรับได้ หรือว่าสิสอบเข้านั่นเข้านี่ แข่งขัน แม่นบ่ล่ะ อิหยังก็ได้ ว่าแต่กูชนะ ทุ่มเท ยืมเงินยืมทอง นั่นนี่เข้ามาเพื่อสิทุ่มเทเพื่อให้ตัวเองได้ นั่นแหล้ว หลายคนก็สิบ่ทันได้ถึงธรรมก็แย่งล่ะ แต่บ่ดิ้นรนสิได้กินบ่ ก็แม่นนั่นแหละ เพราะว่าหยัง เฮาบ่ทันเข้าใจรู้แจ้งในคำว่า มรรคมีองค์แปด หรือสัมมาทิฏฐิ มีความเห็นถูกต้องตามความเป็นจริง สัมมาสังกัปโป ดำรินี่แปลว่าคิดในขณะที่ตาเห็น หูได้ยินในขณะปัจจุบัน คิดก็ให้มันคิดไปตามความเป็นจริง วาจาก็เว้าจริง กัมมันโตกระทำจริง สัมมาอาชีโว ประกอบอาชีพโดยสุจริต โดยบ่ต้องเบียดเบียน จึงจะไม่ทุกข์ร้อนเมื่อภายหลัง จั่งซี้ นั่นแหละ วายาโม มีความเพียร ความประกอบความเพียร ความพยายามโดยชอบ โดยธรรม โดยบ่เบียดเบียนเด้ สัมมาสติ ระลึกถึงความจริงบัดนี้ ไล่มาแต่พุ้น แล้วสัมมาทิฏฐิแรก ความเห็นตามความเป็นจริงได้นั่นล่ะ สัมมาสติ นึกถึงอันนี้ควร อันนี้ไม่ควร อันนี้มีประโยชน์ อันนี้ไม่มีประโยชน์ อันนี้ประโยชน์มาก อันนี้ประโยชน์น้อย อันนี้คือว่าเฮาสิซอยสงเคราะห์คนจักคนหนึ่ง ถ้าเป็นคนดี เฮาก็ซอยสงเคราะห์นี่ควร ถ้าเป็นคนเลว นี่ต่างหากล่ะ อันนี้ อ๋อ อันนี้ไม่ควร เพราะทำให้คนเลวมีกำลัง คนเลวย่อมทำลายเด้ จั่งซั้นแหละ มาสัมมาสติ อันนี้ นึกเอาตามความเป็นจริง ก็เอาธรรมะที่เพิ่นแสดงเนี่ย เอาไปเทียบเอา มันก็เป็นสัมมาสมาธิเองดอก เรียกกันว่าจิตตั้งมั่น ตั้งมั่นในคุณงามความดี ตั้งมั่น แล้วพวกเฮาที่ฝึกหัดปฏิบัติมาทั้งเบิด หรือบ่ว่าสิเป็นเรื่องทาน เรื่องศีล ภาวนา เนกขัมมะ ปัญญา วิริยะ ขันติ สัจจะ อธิษฐาน เมตตากับอุเบกขา ก็เพื่อสิปล่อยวางเด้ เพื่อสิบ่เอาหยัง เพื่อสิให้เห็นความจริง ความจริงว่าผู้ใดเกิดก็ซ่าง เมื่อเกิดขึ้นมาแล้วก็ต้องทุกข์ หิว ร้อน หนาว ดิ้นรน ขวนขวาย ป่วย ตาย เนี่ย เฮาเห็นความจริงตัวนี้ ความเกิดเป็นทุกข์ แก่เป็นทุกข์ เจ็บไข้ได้ป่วยเป็นทุกข์ ความพลัดพรากจากสิ่งที่รักเป็นทุกข์ สิ่งใด อยากได้ดังใจแล้วไม่ได้ดังใจ สิ่งนั้นก็เป็นทุกข์ สุดท้ายก็ต้องตาย เห็นอนัตตาบ่บัด อนิจจัง ทุกขัง อนัตตา ถ้าเฮาเห็นตรงนี้ได้แล้ว ความดิ้นรนขวนขวายในความทะเยอทะยานมันก็บ่สุดโต่ง ไม่ทำให้ตนลำบากและผู้อื่นก็ลำบากนั้นด้วย การทำมาหากินด้วยกัน บ่เบียดเบียน บ่ทำลายซึ่งกันและกัน และโลกนี้สิคงอยู่ได้นาน เพราะว่ามีเมตตา เรียกว่าจตุโลกบาล อันเป็นเมตตาธรรมค้ำจุนโลก จตุแปลว่าสี่ เมตตา กรุณา มุทิตา และอุเบกขา ธรรมทั้งสี่อันนี้เป็นเครื่องคุ้มครองโลก สัตว์โลกทั้งหลายเกิดมาน่ะใช้โลกเดียวกัน อันเดียวกันเด้นี่ บ่ได้คนละอันเลย นั่นแหละ คำว่าธรรมะ ธรรมะแปลว่าความจริงของทุกชีวิตสรรพสัตว์ และความจริงของสิ่งทั้งหลายทั้งปวงมีความเกิดเป็นธรรมดา เคลื่อนไหว เปลี่ยนแปลงเป็นธรรมดา แตกดับธรรมดา หรือตายเป็นธรรมดา ธรรมะนี่ทุกคนสามารถรู้เห็นได้ บ่เกี่ยวกับศาสนาพร้อม แต่ว่าผู้นำความจริงออกมาสอนจำเป็นจะต้องบวชเพื่อให้มีตัวตนอีกอย่างหนึ่ง แต่ว่าเป็นตัวตนที่บ่แม่นตัวตน เรียกว่าเป็นลักษณะของบุคคลผู้ปล่อยวาง คือพระพุทธเจ้าเฮานั่นแหละ เห็นเขาเสี้ยมสอนกันว่าบ่จำเป็นต้องบวช ส่วนว่าพระพุทธเจ้าตรัสรู้แล้วบ่ต้องบวช ใส่กางเกงไปแสดงธรรม คิดอยู่บ่ว่ามันสิยังมาฮอดซุมื้อนี้ แม่นบ่ ต้องมีนักบวชเด้ ไม่จำเป็นต้องบวช เป็นพระสงฆ์ก็เป็นได้ โดยฆราวาส มันก็จริงอยู่ดอก แต่ว่าถ้าบ่มีภิกษุนักบวชสืบศาสนาเอาไว้ บ่มีทางว่ามันสิฮอดซุมื้อนี้ เอาเริ่มต้นแรกแล้ว พระพุทธเจ้าบวช จึงแผ่ขยายอัตลักษณะของบุคคลผู้สละ คืออัตลักษณะบุคคลผู้สละ คือหมู่ภิกษุสงฆ์มื้อนี้ สืบธรรมคำสอนมานะ ถ้าเพิ่นบ่บวชเด้ เพิ่นก็ยังเป็นพระราชาอยู่จั่งซี้ ไผสิเชื่อบาดนี้ ว่าปล่อยวางแม่นบ่ แล้วว่าจั่งว่าเลือกเฟ้นฟังให้ดีๆ เด้อ ผู้ฟังก็ดี บ่แม่นเห็นไปตามเด็กน้อย เกิดเมื่อวาน ซึ่งความคิดบ่ได้รอบคอบเด้ เกิดเมื่อวานนี่หนึ่งเด้ พวกนั้นบ่ได้รอบคอบเด้ ว่าบ่จำเป็นต้องบวช จั่งซั้นจั่งซี้มีเบิดนั่นแหละ ถ้าบ่มีนักบวช ถ้าบ่มีพุทธสถานแม่นบ่ ที่ประดิษฐาน หรือเรียกว่าสัญลักษณ์ของพุทธศาสนาเนี่ย สิเอาอิหยังมาเป็นเครื่องยืนยันรับประกัน บางทีเขาสืบพยาน สืบพยานโดยวัตถุ แม่นบ่ล่ะ ค้นหาตามวัตถุสถานที่ต่างๆ เพื่อสิหาเบิ่งรอยจารึก อ๋อ นี่มันมีบันทึกตามสถานที่นั้นๆ รักษาพระไตรปิฎกไว้ ภิกษุนักบวชเป็นผู้เสียสละเด้ มานอนเฝ้าวัดไว้ได้ อย่างน้อยๆ ก็นอนเฝ้าวัด รักษาหนังสือพระไตรปิฎกได้ พวกนั้นสานอนอยู่นำผัวนำเมียซื่อๆ มันสิไปรักษาหยัง แม่นบ่ล่ะ เจ้าสิเป็นโสดาสกิทาคา มันก็เอาผัวเอาเมียอยู่ ก็เป็นพระได้ โสดาสกิทาคาอยู่ แต่ว่าเจ้า ประโยชน์เจ้านั่นน่ะ มันก็มีแค่ส่วนตัว บ่คือประโยชน์กว้างๆ ประโยชน์โลก ประโยชน์จักรวาล นั่นแหละ มันต่างกันอยู่ ว่าที่ไปฟังมาแล้ว พิจารณาดีๆ เด้อ ถ้าบ่มีภิกษุนักบวช มันเสื่อมแต่โดนแล้ว เสื่อมเบิด นั่นแหละ ก็ต้องอาศัย บ่ซั้นสิว่ารูปกับนามบ่เนาะ ก็ต้องอาศัยรูปวัตถุนี่ตั๊ว ก็คือนี่รูปบุคคลเหล่านี้เป็นนักบวช นามก็คือโตธรรมพุ้นละ บัดนี้นำออกมาแสดงสั่งสอน บุคคลผู้ใดฝึกหัดปฏิบัติไปแล้ว ก็รู้เองนั่นแหละ และทั้งเบิดมานี่ที่เฮาฝึกหัดปฏิบัติ เพื่อให้เห็นสิ่งที่ตัวเองยึดเด้อ เฮายึดกับความบ่จีรังยั่งยืน เฮายึดกับความบ่เที่ยงแท้แน่นอน เฮายึดกับความเกิด ความดับ ความแตก ความเสื่อมสลายเด้ เฮาเลยเป็นทุกข์ เฮายึดกับสิ่งนี้ พวกเฮาเลยทุกข์เดี๋ยวนี้ อนิจจัง ทุกขัง อนัตตา ถ้านิพพิทามันเห็นตามความเป็นจริงได้แล้ว มันเกิดดับพร้อมกัน มันมีคำเว้าอีกต่อไปได้จักบ่ล่ะ บ่แม่นดึงสิ่งที่เห็นเข้ามาพร้อม บ่แม่นมีเอาสิ่งที่มีอยู่นี่ออกพร้อม มันอยู่ของมันแบบนั้นจักว่า มันบ่มีซ้ำนะ มันเป็นแบบนี้ คำว่านิพพิทาจริงๆ แล้วบ่มีอารมณ์ความรู้สึก บ่มีการเอาเข้า บ่มีการเอาออก มันอยู่ของมันเช่นนั้นแหละ อธิบายนิพพิทาให้เขาฟัง บ่แม่นคำพูด บ่แม่นต้องอย่างนั้นต้องอย่างนี้ แต่ก็ต้องอาศัยอธิบายให้ฟัง นิพพิทะหรือนิพพิทา นิพพาน นิพพิทะนี่นิพพานชั่วขณะ ถ้านิพพิทานี่เห็นตามความเป็นจริงแล้วเกิดความเบื่อหน่ายคลายกำหนัด โดยอาศัยความรู้สึกของตนเองไม่มี ถ้ามันบ่มีความรู้สึกต้องบ่มีการคิด ถ้ามีการคิดต้องมีความรู้สึก เข้าใจบ่ล่ะ เพ อใจกับไม่พอใจ นี่พอใจหรือไม่พอใจก็ไม่มี ไม่ใช่ ไม่พอใจก็ไม่ใช่อีกนะ เลยฮอดคำว่าอุเบกขา ความรู้สึกอันเป็นอุเบกขา เป็นความรู้สึก แม่นบ่ อันนี้ไม่มีความรู้สึก เกิดดับพร้อม ดับพร้อม ดับพร้อมนะ และคำว่าเบื่อหน่ายคลายกำหนัด ไม่มีการเอาเข้าและไม่มีการเอาออก เห็นคนปุ๊บมันก็บ่คิดเด้ ปึ๊บเลย เพราะว่ามันเป็นอิหยังที่เสร็จสรรพ รวมรูปแล้ว รวมรูป รวมศัพท์ รวมนาม รวมอิหยังที่บ่จำเป็นต้องอธิบายอีก และเอิ้นว่านิพพิทาญาณ ญาณแปลว่ารู้ รู้ความดับ เกิดดับพร้อม จักว่า อันนี้เป็นภาษาซื่อๆ เด้ ความจริงไม่มีภาษาเด้อ เอาละ พอ ปัจจัยเกิดการวัดสร้างอยู่ 3,294 บาทครับ ยะถาวาริวะหาปูราปะริปูเรนติสาคะรัง เอวะเมวะอิโตทินนังเปตานังอุปะกัปปะติ อิจฉิตังปัตถิตังตุมหัง ขิปปะเมวะสะมิชฌะตุ สัพเพปูเรนตุสังกัปปา จันโทปัณณะระโสยะถา มะณิโชติระโสยะถา สัพพีติโยวิวัชชันตุ สัพพะโรโควินัสสะตุ มาเตภะวัตวันตะราโย สุขีทีฆายุโกภะวะ อะภิวาทะนะสีลิสสะ นิจจังวุฑฒาปะจายิโน จัตตาโรธัมมาวัฑฒันติ อายุวัณโณสุขังพะลัง อายุโทพะละโทธีโร วัณณะโทปะฏิภาณะโท สุขัสสะทาตาเมธาวี สุขังโสอะธิคัจฉะติ อายุงทัตวาพะลังวัณณัง สุขัญจะปะฏิภาณะโท ทีฆายุยะสะวาโหติ ยัตถะยัตถูปะปัชชะตีติ ภะวะตุสัพพะมังคะลัง รักขันตุสัพพะเทวะตา สัพพะพุทธานุภาเวนะ สะทาโสตถีภะวันตุเต ภะวะตุสัพพะมังคะลัง รักขันตุสัพพะเทวะตา สัพพะธัมมานุภาเวนะ สะทาโสตถีภะวันตุเต ภะวะตุสัพพะมังคะลัง รักขันตุสัพพะเทวะตา สัพพะสังฆานุภาเวนะ สะทาโสตถีภะวันตุเต สัมมาสัมพุทโธภะคะวา พุทธังภะคะวันตังอะภิวาเทมิ สวากขาโตภะคะวะตาธัมโม ธัมมังนะมัสสามิ สุปะฏิปันโนภะคะวะโต สาวะกะสังโฆ สังฆังนะมามิ นะมัตถุพุทธานัง นะมัตถุโพธิญา นะโมวิมุตตานัง นะโมวิมุตติญา